코골이 소음으로 인해 치료를 희망하시는 분들이 많이 있습니다. 코골이는 여러 가지 복합적인 원인으로 나타나므로 코골이가 흔하다고 해서 치료가 쉬운 것은 아닙니다. 코골이 치료 방법으로는 수술, 구강내 장치, 양압기 등이 있습니다. 치료 방법에 대해 자세히 살펴보면 먼저 수술적 치료는 수술 한반으로 코골이를 치료할 수 있다는 장점이 있지만 만족할 만한 성과를 얻지 못할 수도 있으며 그 경우 다시 되돌릴 수 없는 단점이 있어서 신체의 구조적인 특성이 사람마다 다르므로 수술이 잘 맞거나 맞지 않는 분들이 있을 수 있습니다. 따라서 코골이 수술을 희망하시는 분들은 꼭 최소 2명 이상의 의사와 충분한 상담 및 진료를 통해 결정하시는 것을 추천드립니다. 다음으로 구강내 장치가 있습니다. 구강내 장치는 코골이 수면 무호흡이 심하지 않을 경우 아래턱이 뒤로 많이 들어가 있어 아래턱을 많이 움직일 수 있는 분들, 그리고 턱관절에 문제가 없는 분들은 구강내 장치가 도움이 될 수 있지만 코골이 수면 무호흡이 심한 분들은 만족할 만한 효과를 얻기 힘듭니다. 마지막으로 양압기 치료가 있습니다. 양압기 치료는 가정용 의료기기로 집에서 주무실 때 쓰실 수 있는 비수술적 치료 방법입니다. 양압기에서 뿜어져 나오는 공기 압력을 통해 힘이 빠진 기도를 받쳐주어 숨기를 확보해 수면 호흡 장애를 개선하는 치료입니다. 양압기는 마스크를 착용하면서 주무셔야 하며 개인에게 적절한 압력이 아닐 경우 답답함을 느껴 치료에 실패하는 경우가 많습니다. 따라서 양압기 치료는 개인에게 적절한 압력과 마스크를 찾아서 사용하시는 게 치료의 성공 요인이라고 볼 수 있습니다. 따라서 실패 없는 코골이 치료를 위해서는 본인에게 가장 잘 맞는 치료 방법은 어떤 것이 있는지 충분히 알아보고 의사와 상담 후 결정하는 것이 실패 없이 코골이를 치료하는 방법입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.